আল্লাহর পয়গাম্বরর এক সাহাবী আল্লাহর পয়গাম্বরর হাছে আইয়েরে হঅদ্দে, হুজুর, আঁই যদি আল্লাহর রাস্তার মইধ্যে জীবন্নান দি ফেলাই, মাইনষে গাজী হইবল্লাই নয়, বাহাদুর হইবল্লাই নয়, শহীদ ডাহিবল্লাই নয়, আঁই আল্লাহর রাস্তাত জান দিয়ি দে মুহতাসিবান, শুধুমাত্র সওয়াবর আশায়, মুকবিলান, সামনে যাত আছি, যুদ্ধর ময়দানত্তুন গায়রা মুদবিরিন, ফিছা ন আই, ইউকাফফিরুল্লাহু আন্নি খাতায়ায়া, আল্লায় আঁর জীবনর সমস্ত গুনাহ মাফ গরি দিবো নে? ফাকালান নাবিয়্যু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নাআম। আল্লাহর পয়গাম্বরে হঅদ্দে, হাঁ, তোঁয়ার জীবনর গুনাহ বেগ্গিন আল্লায় মাফ গরি দিবো। ফালাম্মা আদবারা, সাহাবী ইবা আল্লাহর পয়গাম্বরর সামনত্তুন হদ্দুর গেইয়্যে, নাদাহু, ফিছদ্দি আবার ডাক মাইরগে, কেইয়ো, ইল্লাদ্দাইন। বন্দার হক আল্লায় মাফ গইত্তো নয়। হঅদ্দে কিয়া? কাযালিকা ক্বালা জিবরাইল। তোঁয়ারে ইয়ান আগে ন হই দে কিয়ল্লাই? এইমাত্র জিবরাইল আইয়েরে আঁরে হই যাদ্দে, তোঁয়ারে বন্দার হকর বেফারে সতর্ক গরিবল্লা। তইলে কি বুঝিলান দে ইয়া? নোয়াজ ফইল্লে ন। এনে নোয়াজ এক্কানও বাদ ন দে দে। ফরজ তো ফরে দে ফরে। এশরাক, চাশত, আওয়াবিন, তাহাজ্জুদ, বেগ্গিন ফরে। তসবি আতত্তু ন ফেলায়। ফঅরি এব্বে ন খুলে। দান সহাওয়াত এব্বেরে চোক্কাডি গরে। সমস্ত এবাদত বেগ্গিন ঠিক আছে। কিন্তু ইবা যদি বন্দার হক নষ্ট গরনর অভ্যাস অয়, হার হক? বন্দার হক নষ্ট গইল্লে তো কিয়ামতর ময়দানর মইধ্যে আমল তামল ইন বেগ্গিন লই, সোয়াব তোয়াব লইয়েরে যেত্তে আল্লাহর এডে যাইবো, তো আল্লাহর এডে যঅনর ফরে এবার এহন জন্নতত যাইবো ইয়ে। এনে এদ্দুর ফিছদি মানুষ উগ্গা যাইবো। যারাবা হাযা ফিদ দুনিয়া, পরওয়ারদেগারে আলম, এই মানুষ ইবাইয়া দুনিয়ার মইধ্যে আঁরে মাইরগিল, আঁই বদলা লই ন ফারি, ইবার দল ক্ষমতাত আছিল, আঁর দল দুর্বল আছিল, দুনিয়ার মইধ্যে বদলা লই ন ফারি। আজিয়া কিয়ামতর ময়দানত ইনসাফর বিচার অইবো, আজিয়া অনত্তুন আঁই ইয়ানর বদলা তোয়াইর, আঁরে হকস্টিল দি বাড়ি মাইরগিল দে, লাডি দি বাড়ি মাইরগিল দে, টুঁসি মাইরগিল দে, সোয়ার মাইরগিল দে, ইনর বদলা ইন আঁরে লই দিয়ন। তই এডে বদলা কি দি লই দিবো দে? হঅদ্দে তোত্তু সোয়াব ফদ্দিন ইতে দি ফেলা। সোয়াব যেত্তে দি ফেলাইয়্যে, ইতে বলে গাট্টি আবার বাঁধের, আতিক্কা আরেকজন আইলে কা? এনে এদ্দুরত হইতে হইতে আগি। আরেকজন আইয়েরে কি হঅর? শাতামা হাযা ফিদ দুনিয়া। পরওয়ারদেগারে আলম, এই মানুষ ইবাইয়া এক সেন্টার এক দুয়ান মানুষর সামনে আঁর বাফর নাম ধরি, মার নাম ধরি, আঁর বংশর নাম ধরিয়েরে গালাগালি গরি দুনিয়াত আঁরে বেইজ্জত গরগিল দে, আঁই বদলা লই ন ফারি, গরিব আছিলাম দেই, ইবা ধনী আছিল দেই, বদলা লই ন ফারি, দুর্বল দেই, ইবা সবল দেই। আজিয়া কিয়ামতর ময়দানত অনে যেত্তে বিচার বিভাগ বোয়াইয়ন, অনর ডাহদি আল্লাহর পয়গম্বর জেনারেল সেক্রেটারি হিসাবে আছে, আল্লাহ পাক পরওয়ারদেগারে আলম কিয়ামতর ময়দানত মইধ্যে যেই বিচার বিভাগীয় অনুষ্ঠান গরিবো, এডে বলে আল্লাহ পাক রব্বুল আলামিন আদালতর মইধ্যে থাইবো, শাসক ডাহদি তখতর উঅর চেয়ারর উঅর বোয়া গরাই রাইবো দে, আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। पहाड़ी पाड़ कर जाएंगी, ज़मीं पर ज़लज़ला होगा। पहाड़ी पाड़ कर जाएंगी, ज़मीं पर ज़लज़ला होगा। मोहम्मद तख्त पर होगा, अदालत में खुदा होगा। मोहम्मद तख्त पर होगा, अदालत में खुदा होगा। আল্লাহ, ইতেরে আঁরে গেল দিল দে দুনিয়াত, বদলান দঅ না। হদে, তেলাওয়াত গরি গেছে কোরআন শরীফ, সোয়াব ইন দিবিলা। এন গইত্তে গইত্তে বন্দার হক দিতে দিতে সোয়াব বেগিন শেষ, মানুষ তো আগি আরেকজন আ হদ্দে, আল্লাহ, আঁই আঁডিবল্লা রুট দিবো, রুট বানাইবল্লা সরকারে বাজেট গরগিল দে 25 লাখ। ইবা হাম গরগিয়ে দে 15 লাখ, 10 লাখ হাই ফেলাইয়ে দিয়া, আঁর হক নষ্ট অইয়ে দে। কেন গরগিয়ম, আঁরে বদলা দঅ, হদে দে, দান গরগিয়ে দে সোয়াব ইন যাকগই। এন গইত্তে গইত্তে ফতিদার থাই যাইবই, মানুষ ইবার সোয়াব বেগ্গিন শেষ অই যাইবই। আল্লায় বলে পরিশেষে হইবো দে, ও ফতিদার, তরার গুনাহ ইন ইবারে দে, ইবা জাহান্নামত যকগই, ইবার সোয়াব লইয়েরে তরা বেগ্গুন জন্নতত যাগই। এন বিচার অইবো দে এডে, এত সহজ নঅ। এমনকি হনুকিয়ে যদি জুলুম গরি গিয়ে দে অয়, মানুষে নয়, উগ্গুয়া শিংওয়ালা গরু, তিরমিজি শরীফর রেওয়ায়ত, উগ্গুয়া শিংওয়ালা গরু, দুনিয়ার মইধ্যে শিং ছাড়া ডুঁয়া শিংওয়ালা উগ্গুয়া গরুল্লা লড়াই ধরি গিয়ে, লড়াই ধরি শিংওয়ালা ইবা শিং ছাড়া ইবারে ছাড়াই লই গিয়ই। এইল্লা লড়াই দিলে উগ্গুয়া আরি ন যাগই, ইবার এডে রান টান ছিঁড়ি মিক্কা ফারি ফেলাইয়ে। কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদেগারে আলম ইনসাফর বিচার কেনগরি গরিবো চঅয়া, শিং ছাড়া গরু যিবা আছে ইবারে শিং লাগাই দিবো, শিংওয়ালাত্তু শিং লই ফেলাই ডুঁয়া শিং বানাই দিবো। গরুরে হইবো দে, তরে দুনিয়াত যেভাবে মারগিল, আজিয়া তুই ইবারে এভাবে মার, মারামারি যেঁত্তে বদলা ফুয়াইন্না অই যাইবোই। এবার আল্লাহ হইবো দে, কুনু তুরাবা। তোঁয়ারাল্লা তো বেহেশত দুজখ নাই, তোঁয়ারা মেডি অই যঅ। গরু জুলুম গইল্লে তো বদলা লইবো। এডে আশরাফুল মখলুকাতে জুলুম গইল্লে বদলা ন লইবো? এডে ধরা খাই যাইবো দে। এডে কিয়ে কিছু ন হইবো। এতল্লাই বন্দার হক যিয়ান আছে, ইয়ান বেশি মারাত্মক জিনিস। বন্দার হক যদি ন থাহে আমলনামাত, হক নষ্ট গরি দিলে নাই। ডাহতি জমিন, এনে হাঁই ছাড়িবার সতি এক বছরে 1 হাত 1 হাত 6 হাত কিয়ল্লা ঢুকাই ফেলে দে, হাল্লা ঢুকাই দে। দোয়ান এক্কানত্তু বাইক্কা আইয়েরে 6000 টিঁয়া বাজাই, ইন্দিয়ত তো আর নুয়াডি, ইয়া আর দোয়ানত কিয়ল্লা যর গই দে কাস্টমার বনিয়েরে। দিবা হঁত্তে? বেগ্গিনর পুঙ্খানুপুঙ্খানু হিসাব আল্লাহর আদালতর মইধ্যে একদিন যথাযথভাবে।